อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดาพระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ เป๋นต้นเป๋นประธาน ภิกขุสังฆะ ครูบาอาจ๋ารย์ พระภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมสาธุชนตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม 96 เมกะเฮิรตซ์ ของวัดยางกวง สถานีวิทยุบริการสาธารณะวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามหมู่บ้านต๋ามวัดวาอารามต่างๆ พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ได้ติดต๋ามฮับฟังตางเฟซบุ๊กเฟซไลฟ์ ตางเว็บไซต์ต่างๆ อยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็นำเอาธรรมะแบบปื้นบ้านล้านนาปื้นเมืองเหนือเฮา มาเตสน์หื้อญาติโยมศรัทธานาบุญตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำ วันนี้ก็เป๋นวันเริ่มแรกของเดือนสุดท้ายของปี๋พุทธศักราช 2563 แล้วเน่อ จากนี้ไปก็เหลือแถม 30 วันเต็มๆ ปี๋ 2563 ก็จะป๊นไป 2564 ก็จะมา เฮาต้านตังหลายก็จะแก่กั๋นไปแหมปี๋ อายุก็เสี้ยงไปหมดไปแหมปี๋ เพราะฉะนั้นแล้ว ก็ดังตี้ได้เตือนญาติโยมศรัทธาเฮาโดยตลอดเน่อ หื้อหมั่นสร้างกุศลคุณงามความดี บำเพ็งบารมีธรรม มีตานะบารมี ศีลบารมี เนกขัมมะบารมี มีศีล สมาธิ ปัญญา ประจ๋ำต๋นประจ๋ำตั๋ว อย่าได้มัวเมาประมาทในจีวิต จะไปกึ๊ดว่าหนุ่มกำน้ำไม้อยู่ จะไปกึ๊ดว่ายังแข็งแรงอยู่ บ่กิ๋นบ่ตานบ่ทำบุญสุนตานหยังเตื้อ ขอใจ๊จีวิตของข้าหื้อคุ้มก่อน เฒ่าแก่ชะแลลามาก่อยไปวัดไปวาอี้นะ ก็จะเป๋นก๋านกึ๊ดผิดเน่อ ก๋าลเวลาผ่านป๊นไปแล้วก็กลืนกิ๋นสิ่งมีจีวิต บ่มีจีวิตไปตวยเรื่อยๆ แม้กระทั่งรถราง สิ่งของตี้บ่มีจีวิต บ่มีสังขาร ก็เช่นเดียวกั๋น ก็มีความเสื่อมสลายไป เฮาตึงวันตึงวันตี้เฮาอยู่กั๋นไป ตี้เฮาถามกั๋นว่า เออ อายุไปเต้าใดเต้าใดนั้น ก็คือเฮาก็เตียวกั๋นใก้เข้าบ้านหลังสุดท้ายเฮามาตลอด อันนี้บ่ได้แจ้งเน่อ แต่เป๋นสัจธรรม หนตางทุกก้าวตี้เฮาจะย่างต่อไป คือย่างไปไหน ย่างสู่ความต๋าย แต่จะเถิงก่อนเถิงลูน ต๋ายก่อนต๋ายลูนนั้น ก็แล้วแต่บุพกรรมของใผของมัน ฉะนั้นก็ฝากไว้กับญาติโยมตังหลายเน่อ เวลาขณะนี้ก็ 6 โมง 9 นาทีละ ใผยังบ่ตื่นบ่ลุก แต่ก็ตื่นกั๋นได้ลุกกั๋นได้ เปื้อตี้จะได้ทำก๋านทำงานกั๋นต๋ามปกติ เดือน 3 แฮมมาแล้วเน่อ ก็เดี๋ยวก็จะเดือน 4 ละ ก็เปื้อบ่หื้อเป๋นก๋านเสียเวลา ฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ แล้วกำเดียวต๊ายรายก๋าน ก็ก้อยอู้ก้อยจ๋าประสาหน้าไมค์ต๋ามปกติ ในช่วงนี้ก็หื้อสาระประโยชนะกับญาติโยมศรัทธานาบุญกั๋นก่อน วันนี้ มณีจันตะกุมารไขแสง ก็จะมาเถิงผูกถ้วนตี้ 8 ต๋อนตี้ 2 ซึ่งตะวานี้ ต้องขอสุมาอภัยเน่อ เจ๊านี้ฮู้สึกว่าอากาศมันเปลี่ยน มันเพี้ยน เย็น ตะวานี้วันเย็น วันนี้เมื่อเจ๊าอุ่นๆ ค่ำมาก็ฮ้อน อากาศแปรปรวน เริ่มแหมละ หวัด เสียงก็บ่ค่อยจะเต๋มร้อย ฮู้สึกว่าหายใจ๋ฟุดๆ ฟาดๆ เหมือนกั๋นเน่อ ก็จากไป ไปสดไปสุมาอภัยเน่อ เพราะว่าได้เทศน์เทศนามาเถิงตี้มณีจันตะได้นำปารีโปนโยธา เดินต้าเดินตางไปตี้ยังเมืองป่าวิน เมืองป่าวินของพญาโสมราช ป้อของพรหมปั๋น ต๋ามกำตี้กวินตะผู้เป๋นหลาน แล้วก็อมัจฉาผู้เป๋นลูกเขย ได้สั่งได้ต๊ากั๋นไว้ ว่าใผใค่ได้พรหมปั๋นจะไปหื้อกั๋นง่ายกั๋นดายบ่ได้ ต้องมีก๋านประลองกั๋นสักหน้อย เมื่อเป๋นจาอี้ มณีจันตะก็เลยยกไพร่พลโยธา เปื้อตี้จะไปเอาตั๋วของพรหมปั๋นศรีภริยา ต๋ามตี้เปิ้นได้แต้มลายสาร คือเขียนจดหมายหากั๋น เล่าเรื่องราวต่างๆ หื้อกั๋นฟัง ซ้ำยิ่งเพิ่มความกึ๊ดเติงอาลัยหาเป๋นอย่างยิ่ง ในต๋อนนี้ก๋องทัพของมณีจันทร์ก็ไปเถิงประชิดตี้เมืองป่าวิน ก็ได้เกิดก๋านรบทัพจับศึกกั๋นขึ้น ต่างฝ่ายก็ล้มหายต๋ายจากเหมือนกั๋น ทหารเสนาอำมาตย์ของมณีจันทร์ก็ล้มหายต๋ายไปนักเหมือนกั๋น ส่วนตางของเมืองป่าวินก็ล้มหายต๋ายนักเหมือนกั๋น จ๋นกระทั่งตางกลิงกะ กลิงกะอันเป๋นลูกเขย หรือว่าแฟนใหม่ของพรหมปั๋น ก็ผ่อลูกน้องก็ลงอยู่โละโละโละ ต๋อนนั้นก็เลยเอาดาบเอาผางลางอย่างเหาะสยองไป จากนั้นก็เกิดก๋านสู้รบปรบมือกั๋นขึ้น ซึ่งในต๋อนนี้ ในต๋อนตี้แล้วนี้ก็มาเถิงยังต๋อนตี้กลิงกะ ลูกเขยของป้อพญาเมืองป่าวิน ก็เหาะปิ๊กมาเอาดาบ หมายตี้ว่าจะไปพิฆาตกับอันโพธิสัตว์เจ้า หื้อเลือดตกยางออกไหลหลั่งหื้อป๊นไป แต่บ่เป๋นไปดังใจ๋สักกำ หุนบ่ตัน ฟันบ่แม่น หลบไปหลบมา เสียเปิ้นเปียได้อะหยังก็ โล่ เปิ้นกำเมืองฮ้องผาลา ผางลางผาลา กำไทยโล่กับดาบ แล้วก็จัก จากนั้นก็เกิดก๋านต่อสู้กั๋น จ๋นกระทั่งถูกเปิ้นฆ่า แต่ว่ามาเถิงตี้นี่ก็โป่งวางไว้ วันนี้ก็ฟังกั๋นต่อว่าเรื่องราวของมณีจันตะกุมารไขแสง ผูกถ้วนตี้ 8 ต๋อนตี้ 2 จักดำเนินเป๋นจาใด เจิญทุกท่านตั้งอกตั้งใจ๋ฟังในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นเข้าสู่ดาฟังยังรัสธรรมเตสนา มณีจันตะกุมารไขแสง ลำดับมาแถมแล้วเล่า ผูกถ้วนตี้ 8 ต๋อนตี้ 2 เน่อเจ้า เจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งใจ๋เล่าถ้าดาฟังต่อไปไปหน้านี้แลนา เมื่อนั้นโยธาตังหลายแห่งเจ้าก็จ้วยกั๋นเป่าหอยสังข์ ส่งเสียงดังโห่ฮ้องเสียงสนั่นก้องดังไป คนใก้ไก๋ฮู้ข่าวว่ากลิงกะต้านเต๊าต๋นต๋าย คนตังหลายก็สะต้านมีความกลัวย้านภูมิ เร่งถอยหนีละโลดละลาด ปานคนเข้ากาดหลากหลายเหลือ หนีเข้าเมืองเมืองใหญ่ โยธาเจ้าไล่ตวยฟัน ยามนั้นป้อนางพรหมปันโสมราช หันอำมาตย์หมู่โยธาป้ายหนีมาดังอั้น พญาต๋นนั้นก็เกียจละเหลือใจ๋ เขาหมู่นี้ปานใดกูจักสู้ เต๊านั่งอยู่เหนือหลังจ๊างสาน หมายประจัญบาน ฟันฝ่าหื้อวินาศความนาแก่ศัตรู ใส่จ๊างจูเล็งหล่อ บ่เกรงกั๋วต่ออันใด ส่วนจายแห่งฮ่วมใจ๋พระบาท หันโสมราชขี่จ๊างมงคล เขาก็เล็งผจญเกิดตังหน้า ส่วนเจ้ามณีจันตา ส่วนเจ้ามณีจันทร์สัตตาหันดังอั้นก็จึงห้ามเขาเหล่านั้นตันตี ว่าอย่าละเวต้านเต๊าราช หื้อดับเมียนจาติเถิงต๋าย สูตังหลายจุ่งปล่อยเจ้า หื้อขี่จ๊างเข้ามาพลัน กูจะถามเถิงนางพรหมปันน้องน้อย เหตุใดบ่ปงป่อยนางพรหมปัน กูจักถามกับมันหื้อฮู้ แล้วเจ้าก็ใส่จ๊างสู่พญาโสม จ๊างจู่โจมเข้าใส่ บ่ตันได้กล่าวเจียรจ๋า สองจ๊างประสานงาแหลกสู้ จ๊างโพธิสัตว์ยู้เบี่ยงก๋ายหนี พญาโสมเสียตี้กลิ้งตกดาวดินดะดาวเหนือดิน คุกสองเขียตี๋นคู่เข่า จายแห่งแห่งเจ้าเต็กพญา ผูกมัดหัตถาไว้มั่น แล้วกล่าวขยันวาจาต้านเตี้ยงมรณาเป๋นแน่ เพราะป้ายก๊านแก่เจ้ามณีจันทร์ โพธิสัตว์หันต่อหน้าห้ามไว้ บ่หื้อฆ่าหื้อฟัน มัดป้อนางพรหมปันหื้อมั่น ต่อจากนั้นก็ยกโยธาเข้าสู่ปาราเมือง พระบุญเรืองธิราชก็ขังอำมาตย์และพญา ใส่กังกาคอกไว้มองหม่นไหม้ทุกคน แล้วพระจอมพลนรนาถก็คืนผาสาทหอขวาง ใจ๊คนไปบอกนางน้องเนา หื้อมาหาเจ้าโดยพลัน ยามนั้นนางพรหมปันอนงนาถ กึ๊ดเถิงหาเต๊าราชผัวต๋น ว่าลางผจญแป๊ต่อยังพระเจ้าป้อราชา กูจักได้หันสามิกาในวันนี้ นางก็ลี้แอบเล็งดูยังพระบุญจูจอมราช จ๋นอำมาตย์แห่งเจ้ามณีจันทร์ มาเจิญนางพรหมปันเตียวกว่า ไปหาพระเจ้าฟ้าจอมเมือง พระนางบุญเรืองอนงนาถก็ออกจากผาสาทมาพลัน โดยบ่กั๋วอันใดสักอย่าง มาแผวเจ้าจ๊างมณีจันทร์ นางสัตตาหันก็จมจื้นปีติตื่นเบิกบาน เหมือนคนเตียวกั๋นนาดานต่างยาก ฮ้อนแล้งผากหิวกระหาย มีแต่ดินทรายกิ๋นบ่ได้ ออกป่าไม้มาปะหนองสะละ น้ำสะอาดใสเย็นขนาดดีใจ๋ บ่อั้นก็เหมือนน้ำแสนไฮหดหล่อ บังเกิดก่อมโนมายา กอดปาตาต้าวราชปานดังใจ๋จักขาดร้อนร้อน ต้าวเอาพระก่อนกอดเจ้า กัดกั้งเอาในอก น้ำต๋าตกพระพรัง สองเจ้านั่งกอดกั๋นกลม จูบเจยจมตังกู้ ปีติสุยินดี พระผู้มีเจื้องเจ้ากล่าวว่า ดูราน้องเนายอดหัวใจ๋ สองเฮาปัดกั๋นในกลางป่า ปี้ก็มาร้องไห้หานางน้อง ตั๋วดงขวางกลางเถื่อน ปี้บ่มีเปื้อนปอสอง เศร้าเหงาหมองเซาะสอด ตุ๊กตี้จอดผับไพรฮ้อน ปานไฟอบเอา บ่ปะน้องเนาบุญนำ บัดนี้กุศลกรรมปาฮอด สองเจ้าจอดปบกั๋น สมใจ๋อันกึ๊ดใฝ่ แล้วพระน้องไท้ตังสอง ก็หายหมองเศร้าโศก เล่าวิปโยคแก่กั๋นหลาย ต้าวปาริยะ โดยปริยายต่างๆ เป๋นตี้สว่างอารมณ์ จื้นเจยจมสองเจ้า หายโศกเศร้ายินดี ก็มีวันนั้นแล ตะโต ปะรัง ไปนาแต่นั้น เมื่อพระเจื้องจันทร์มณีจันทร์ได้ปบนางพรหมปันแล้วเล่า โพธิสัตว์เจ้าก็จินตนา เถิงโสมราชาธิราชอันเป๋นป้อนางนาถภริยา ใคร่หอง ใคร่หื้อเป๋นพญาดังเก่า โพธิสัตว์เจ้าจึงเจียรจา ว่าดูราเสนาอำมาตย์ สูจุ่งนำอาชญาไปเปิดคอกไข่ตุ๊กตี้ในวันนี้โดยพลัน เอาป้อนางพรหมปันปิตุราช และเสนาอำมาตย์ตี้เอาขัง หื้อเขาออกมาสู่ยังในวัง บัดนี้เล่าเขาก็ก้มเกล้าฮับอาชญาไปนำพญาโสมราชกับเสนาอำมาตย์ตังหลาย ตี้ยังบ่ต๋ายขังไว้ เข้ามาไว้มณีจันทราชา เจ้าก็กล่าวคาถาโอวาทแก่เสนาอำมาตย์และพญา ว่าดูราพญาโสมราชและเสนาอำมาตย์ตังหลาย กับตังหมู่ญิงจายไพร่ฟ้าตุ๊กถ้วนหน้า จุ่งตั้งใจ๋ฟัง เฮาจักกล่าวยังโอวาท อันนักปราชญ์เจ้าหากสั่งสอนมา ว่าความโกธาอำมาอาฆาตก๋านพยาบาทตังหลาย เป๋นตางฉิบหาย อย่าเข้าใก้ เหมือนดั่งไฟไหม้ในอก มีขี้เต้าปกละไว้ และอย่าเสพกับคนใบ้ง่าวปลา คนผานนี้นาต้านว่า ปาสู่ความหยาบจ๊าตะลุน ก๋านจักเป๋นกุณย่อมหาบ่ได้ เซาะสอดใส่ตางฉิบหายปะละจนตังหลาย นั้นเล่าย่อมอวดตั๋วเก่า ย่อต๋นมุ่งผายผล แต่ได้มีมานะใส่ใหญ่ลุงลัง บ่เจื้อบ่ฟังผู้ฮู้ นึกว่าบ่มีภัยสู่ตั๋วมัน ดูดึงดันบาปหื้อโกธะไหม้เผาใจ๋ ปุคคละผู้ใดเป๋นดังอั้น ปุคคละผู้นั้นน่าอาย น่าอายหยาบ เสียยศเสียหลายเสียหน้า ตกต่ำจะเปิดอายคน ทุกแห่งหนตี้มันอยู่ มีแต่ผู้กล่าวนินตา เพราะโกธะนั้นนาปาหื้อตกต่ำไต้หลายแสง ต้านบ่ยำแยงเปื้ออั้น ดูราพระเจืองจันทร์ผู้บาน แต่ก่อนเฮาสงสารมาฮอด ขอน้องแก้วยอดหัวใจ๋ เหตุฉันใดต้านบ่หื้อ เฮาขอโดยซื่อโดยดี ต้านหวังใคร่ราวีปานม้าง โจรยังจ๊างกลางสนาม หื้อเกิดสงครามเสิกใหญ่ อาศัยไพร่ฟ้ามีหลาย นึกว่าง่ายดายดังอั้น บ่สมกึ๊ดไว้สักอัน กั๋นต้านปงปันโดยง่าย ไมตรีก๋ายเถิงกั๋น เหมือนแผ่นสุวรรณตังแต้ง บ่จักแม้งมางเสียกั๋น เพราะต้านบ่ปันบ่ปล่อย ภัยยะฮ้ายป้อยมีมา มหาปาลา เต๊าราชเถิงเซิ่งอันวินาศฉิบหาย สัมปติตังหลาย เมืองใหญ่ต้านก็บ่ได้เสวยรม เต๊าจ๋ำจมบ่ขาด จาวเมืองวินาศฉิบหาย เถิงแก่ก๋านต๋ายตังสองข้าง บ่น่าจักลางหื้อเป๋น สร้างตุ๊กข์เข็ญแก่ไพร่ เฮาผู้ใหญ่ผิดกั๋นได้ ป้อยหื้อคนต๋ายเป๋นอันมาก บ่ใจ้จาวเมืองหากผิดกั๋น อันว่านางพรหมปันนี้เล่า บ่ใจ้เฮาเข้ามาขอเอาตั๋วนางนงเรา กับเต๊าราชบ่ใจ้ใจ๊อำมาตย์มาครุบจริงมาตี้แต๊ ราชกัญญาลูกเต้าบุญน้อมน้าวปานี เถิงเมืองกาสีนคราช เฮาปะกั๋นก๋างกาดหันหันหัน ก๋ำเวรปัน ก๋ำเวรปันมาผันมาไขว้ ข้าหากได้ต๋ามธรรม ปายลูนนำนางปอกมาแผ่วดาวขอกก๋างไพร โจ๋รจังไรก็มาฝะมาผ่า เยียะหื้อข้าปัดเสียก่อน บัดนี้ป้อยคืนมาหันหันเล่า ต้านบ่หื้อน้องเนาก็ผิดธรรมดา ก๋านเป๋นพญาผู้ใหญ่ควรเข้าใก้เสวนากับปัณฑิตานักปราชญ์ บ่ควรครองปาดกับคนปาลา ข่มยังโกธาหื้อได้ จึ่งได้จื้อว่าเต๊าใหญ่บุญเรืองเสวยเมือง หรือตั๋วฟ้าสะหลีจื้นหน้าต๋าบาน ลาภะสักก๋านไหลหลั่งเข้าของมั่งมูลมี ปัณฑิตะผู้ดีแวดล้อม วงแวดอ้อมกับต๋น ย่อมหากังวลบ่ได้ บ่ตุ๊กข์โศกไหม้วำวาย หื้อฮู้จักอายต่อบาปใบ้ ต่อแต่นี้อย่าได้กระตำ เมื่อจบน้ำกำโพธิสัตว์เจ้าพญา สมเป๋นเกล้าแก่เสนา ก็กั๋วแต่เตจาปารมีเจ้า ปากั๋นกล้มเกล้านบศิรสา แล้วก็กล่าววาจาจมจื้น ยอบมือยื่นกราบบังคม ว่าข้าแด่เต้า อุดมต๋นประเสริฐ เรืองล้ำเลิศกว่าคนตังหลาย ต๋นมีฤทธีผายเก่งกล้า อาจแป๊แก่ข้าศึกตุ๊กติสา ตั๋วแห่งข้านี้นา พระบาทได้เข้าสู่อำนาจแห่งโกธา ได้กล่าววาจาหยาบจ๊าประมาทเจ้าฟ้าต๋นบุญมี กำนั้นบ่ดีเป๋นโต้ษ เกิดจากกำโขดหากบันดาล ก๋านตี้พระผู้บานฮบแป๊กระตำฮ้ายแก่ข้าตังมวล ก็เป๋นก๋านสมควรแก่โต้ษ สุดแล้วแต่เจ้าจักโผดคุณนา แด่เต๊อะ อะถะพระมหาสัตโต เมื่อนั้นมหาสัตว์เจ้าต๋นเป๋นเก๊าในปารา ก็ปากตานจากั๋นต่อกับพญาสมป้อนางพรหมปัน ก็เป๋นอันบัวระมวลแล้วเล่า มหาสัตว์เจ้าก็หื้อจัดก๋าน เล้งอาหารและข้าวเลี้ยงเสนาสี่เหล่า หื้อสำราญใจ๋ ใผใค่กิ๋นอันใด ต๋ามมักใฝ่ก็ตั้งไว้หลากหลายอัน ตักแต่งปั๋นกั๋นมวล ตุ๊กผู้ล้วนยินดี ก๋องนันทะเภรีตี๋ไห้สนุกยิ่งใหญ่เหลือใจ๋ ตี๋ก๋องสะบัดใจ๋คลื่นครวญดังระรวนเหลือหลาย ฟ้อนเจิงใจ๋หลายเล่นสนุกตื่นเต้นนั้นเนือง จะหลองใจ๋เรื่องเลิศเล่า โยธาแห่งเจ้ามณีจันทร์ กิ๋นเล่นกั๋นขะขวัญสนุกม่วนยินดี ก็มีวันนั้นแล ปุณณติวเส ในวันลุนรุ่งเจ๊า พระผันเผ้า มณีจันทร์มีกำสั่งปงปันมอบหื้อเสนาใหญ่ตังสองไป นับคนต๋ายผ่อต๋ามเส้น บ่หื้อเว้นละคนใด ก้าอันต๋ายไปครั้งนี้ นับผ่อถี่นอนเหนือดิน โยธาป่าวิน ต๋ายมาก 10 อโข เพศนี้หากปอดี โยธาปาราณสี ต๋ายน้อยต๋าย 8700 กณนา เขาก็มากราบทูลสาพระบาท มณีจันตราชได้ฟัง ก็ปงอนิจจังสังเวช เข้าสู่เขตอันตราย กุปามาฉิบหายเป๋นอันมาก ก็ย้อนก็เกิดจากกามคุณ อันติดหนุนกับโดยสิเนหา จ้วยบันดาล อันมีกับนงคราญเมียมิ่ง อันกูฮักยิ่งเหลือใจ๋ บ่มีอันใดจักเต้า เจ้าก็โศกเศร้าเวทนา ตุ๊กข์เหลือตรา เปื้ออันมนุษย์เฮานั้นในสงสาร ตัณหาบันดาลเขคำ หื้อได้ตุ๊กข์ล้ำอเวทนา เป๋นขี้ข้าตัณหาปาส่อน ย่อมได้เดือดฮ้อนเหลือแฮง กามราคะซ้ำแฝงตวยเจ้า ฮ้อนไล่เอาเผาใจ๋ ยิ่งกว่าไฟโลกม้าง แม่นพระเจ้าโอจ๊างมิ่งมงคล เป๋นจ๊างจอมปน ท้าวราชยังอยู่ใต้อำมาตย์เมามัน ลืมความสำคัญของตั๋วเก่า ราคะเอาเผาใจ๋ กึ๊ดหาแต่ไพร่จ๊างเถื่อน อันเป๋นเปื้อนเกยแฝง ก็ย้อนราคะแห่งเอาไหม้ คนเฮาน้อยใหญ่ก็เหมือนกั๋น ถ้าเมามันกามราช ย่อมผาศจากกำละอาย ย่อมตั๋วต๋ายย้อนกามราช บ่ควรหื้อเกิดมากมีมา ใจ๊ผญาปัญญากึ๊ดสอดแยงตลอดหันหัน ว่าสิ่งนี้มันบ่เตี้ยง หมุนคว่ำเงี่ยงไปมา รูปกายารูปร่าง สังขารสร้างฮ่วมรวมสุม เป๋นตี้จุ่มนุมธาตุตังสี่ แยงผ่อถี่บ่มีอันใด มันเป๋นดินไฟลมน้ำธาตุตังสี่ก้ำกุมกั๋น ถ้าแม่นว่ามันยะแยก ธาตุตังสี่แตกสลาย เฮาคนเฮาก็ต๋ายมรณาต ร่างงามสะอาดก็อันตรธาน บ่เป๋นแก่นสารสักสิ่ง บ่ควรคองคิงกับมัน เจ้ามณีจันทร์กึ๊ดดังนี้แล้ว ก็คืนสู่ผาสาทแก้วแห่งตน ก็คืนสู่ผาสาทแก้วแห่งตน ก็มีวันนั้นแล มณีจันทกุมารจาตกัง นิฏฐิตัง ขีญาอันกล่าวยังมณีจันทกุมารไขแสง ผูกถ้วนแปด ต๋อนตี้สอง ก็บัวละมวลกาละควรเต้านี้ก่อนแลนา ขอบังคมสมเร็จเสด็จ ก็จบไปแหมต๋อนนึ่ง แหมผูกนึ่ง ผูกถ้วนตี้แปด ต๋อนตี้สอง จบปริปุณณังไป เรื่องราวในต๋อนนี้ก็ตังตึงสอง คือเมืองปาวิน และก็ปาราณสี หลังจากตี้โพธิสัตว์เจ้ามณีจันทร์ ได้ยกโยธามาเปื้อตี้จะสู่ขอ หรือว่าเปื้อตี้จะมารบผาบต๋ามกำต๊า กำปันธนันของกลิงกะ แล้วก็ของกวินตะ ซึ่งได้ว่ากล่าวหรือว่าได้พันธนันไว้ ใผอยากจะได้พรหมปั๋น ยกทัพโยธามา โพธิสัตว์เจ้าก็จ๋ำเป๋นต้องยกนะ เมื่อยกมา เมื่อโยธา หรือว่ากองทัพมาปะกั๋น ก็เป๋นธรรมดาต้องมีก๋านรบรากั๋น สุดท้ายก็โพธิสัตว์มณีจันทะก็ผาบ หรือว่าปราบปรามหมู่โยธาอำมาตย์ของเมืองปาวิน ของพญาโสมราช ราบคาบเป๋นหน้ากอง จ๋นสุดท้ายพญาโสมราชจะใส่จ๊างเข้าประชิด เปื้อตี้จะฮบทัพจับศึกกั๋น โพธิสัตว์มณีจันทร์หันห้ามเสนาตังหลาย ว่าบ่ต้องเยียะหยัง ป่อยเป๋นหน้าตี้ของข้า เปิ้นก็ใส่จ๊างเข้าหากั๋น สุดท้ายจ๊างต่อจ๊างโจนกั๋น ก็บ่เป๋นหยัง พญาโสมราชหมดแฮงอะ ร่วงโรยลงมาจากคอจ๊าง หมู่เสนาอำมาตย์ก็ปากั๋นจับยับ แต่บ่ได้หยัง บ่ได้ฆ่า แล้วก็เอาไปขังไว้ จ๋นกระทั่งเรื่องราวผ่านป๊นไปด้วยดี โพธิสัตว์เจ้ามณีจันทร์ก็สั่งหื้อ ปลดป่อยออกจากคอกมา นำปาเข้าสู่ยังคุ้มราชโฮง ในปณศาลา หรือว่าโฮง เปิ้นฮ้องอะหยัง ท้องพระโรง ก็สืบสวนสอบสวนเรื่องราวหลังราวต่างๆ โดยเฉพาะเปิ้นก็บอกหื้อพญาโสมราช อันเป๋นป้อของพรหมปันว่า โอ้ ข้าเขานี้บ่ใจ้ว่าไปลู่ไปญาติไปจิงเอากั๋นมา โดยบุญบารมีก็แม่น บุพกรรมก็ใจ้ มาปบมาปะกั๋นก๋างกาด เปิ้นเล่าหื้อฟังแล้ว ได้ตกลงปลงใจ๋อยู่ตวยกั๋น แล้วก็จ๋นกระทั่งได้อยู่ตวยกั๋นสมบารมีแล้ว ก็จะปากั๋นปิ๊กไปบ้านนั่นละ จะมาเมืองอันของป้อพญาเนี่ย แต่ว่าเถิงก๋างตาง โอ้ ไปโดนโจ๋รดักปล้นนะ โดยกรรมของใผของมันก็เลยตะเลเหหนไปคนตี้คนตาง เมื่อข้าก็สืบเสาะหา จ๋นฮู้ว่านางมาอยู่ตี้นี่ ก็สั่งส่งบรรณาการมาขอ ก็มาขอกั๋นด้วยดี เจรจากั๋นด้วยไมตรี แต่ต้านเจ้าบ่ยอมนะ สั่งไปส่งกำต๊ากำหยังไปแหม ก็จ๋ำเป๋นต้องได้กระทำก๋านเช่นนี้ ตี้ทำไปบ่ได้มีเจตนาตี้จะทำกั๋นแต่แรก อู้จ๋ากั๋นไป พอจะเถิงจะอี้ พญาโสมราชก็ฮู้สึกว่าตั๋วเก่ามีความผิด ก็เลยขออภัยโต้ษ ขออภัยโต้ษ ป้อพญาขออภัยโต้ษต่อมณีจันทร์ มณีจันทร์ก็กล่าวหื้ออภัยซึ่งกั๋นและกั๋น แล้วก็หื้อนับผ่อลอ มีคนต๋ายนักต๋ายน้อย ก็ปรากฏว่าเมืองปาวา หรือว่าเมืองปาวินเนี่ยต๋ายนัก แล้วก็ของเมืองของป้อพญามณีจันทร์ก็ต๋ายนัก คืออู้ง่ายๆ ต่างคนก็ต่างต๋ายเมื่อเกิดสงครามขึ้น อันเนี้ยเป๋นธรรมดา ก๋านรบทัพจับศึกย่อมมีก๋านล้มหายต๋ายจากเกิดขึ้นตึงสองฝ่าย ไม่เป๋นผลดี องค์โพธิสัตว์มณีจันทร์ก็ได้กล่าวว่า อันเนี้ยมันเป๋นกับเรื่องกามราคะต่างๆ กิเลสตัณหาต่างๆ จึงทำหื้อเกิดเป๋นเรื่องเป๋นราวกั๋นขึ้นมาจานี้ เพราะฉะนั้น เปิ้นว่ากิเลสตัณหาบ่ควรตี้จะหื้อมันพอกพูนในจิตในใจ๋เฮานักล้ำไป กามตัณหา ราคะตัณหา อย่างหมู่นี้ ควรตี้จะปลดจะป่อยลงพ่อง แต่ข้าเขานี่มันจะว่ามีกามตัณหา แต่ว่าโดยบุพเพสันนิวาสมันมา แต่แล้วต้านตังหลายก็มาขัดมาขวาง แล้วก็มาต่อต๊าต่อโจรกั๋นจาเนี้ย จึงเกิดสงครามขึ้น บัดนี้ก็เข้าสู่ภาวะปกติแล้ว ก็มาเถิงตี้นี่ก็จบลง เดี๋ยววันต่อไปก็ฟังผูกถ้วนตี้ 9 ตี้ 10 11 12 13 ค้างแหมห้าผูกก็จะอวสานเนาะ ก็เจิญจวนญาติโยมติดต๋ามฮับฟังกั๋น กู้เจ๊า กู้เจ๊า เป๋นลำดับไป ถ้าวันใดอยู่ดีตี๋ขา บ่มีโรคา บ่มีอันอื่นมา ตุ๊ลุงก็พยายามมาเตสน์หื้อญาติโยมตังหลายฟังเป๋นประจ๋ำเนาะ วันนี้ก็ป๋งวางไว้เต้าอี้ตวย เดี๋ยวก็เฮาจะได้อู้กั๋นปะสาหน้าไมค์ แต่ก่อนตี้จะได้อู้ได้จ๋าได้ปบกั๋นหน้าไมค์ ก็ต้องขออนุโมทนาบุญ ขอบคุณสาธุชน และแจ้งข่าวสารกิจก๋านงานต่างๆ ของตางวัดหื้อญาติโยมตังหลายได้ทราบได้ฮู้ ได้ร่วมโมทนาบุญโดยกั๋นเนาะ ก็วันนี้วันตี้ 1 แล้ว เหลือเวลาจากนี้ไป ถ้านับเวลาตี้เฮาจะได้เตรียมก๋านเตรียมงาน ก็แถมประมาณ 25 วัน 25 26 วัน เตรียมความพร้อม นั่นก็คือวันมหาพุทธาภิเษก วัตถุมงคลหลวงป้อพระสิงห์คำ และก็พุทธาภิเษกเบิกบายรอยสีเบิกเนตร พระพุทธรูปหลวงป้อพระสิงห์คำ พระเจ้าทองคำตี้เฮาได้หล่อกั๋นมา เมื่อวันตี้ 22 สิงหาตี้ผ่านมา นอกจากนั้นตางวัดได้จัดสร้างเป๋นเหรียญ เป๋นพระกริ่ง เป๋นพระองค์ลอย และเป๋นพระพุทธรูปองค์จำลองของพระสิงห์คำ ขนาดหน้าตัก 5 นิ้ว เปื้อตี้จะได้เอามอบหื้อญาติโยมศรัทธาตี้บริจาคจตุปัจจัยสมทบก๋องทุนสร้างกุฏิสงฆ์ ต๋ามความเหมาะสม แล้วก็เปิดหื้อศรัทธาได้เจ้าปู๋จา ตี้มีความประสงค์จะเจ้าปู๋จา ไปไว้บ้านไว้จองไว้กับต๋นกับตั๋วกับรถรางกับร้านก๊า ซึ่งก๋ำหนดพิธีก๋านจะมีขึ้นในคืนวันตี้ 31 ธันวา ญาติโยมว่า ตุ๊ลุงอย่ามาเอาวันสิ้นปี๋ ก็หื้อมันเสี้ยงเคราะห์เสี้ยงนาม สิ่งเสนียดจังไรหื้อมันไหลไป แล้ววันตี้ 1 เฮาก็จะได้เป๋นมังคละมงคล คือได้ 2 ปี๋ เถิง 63 64 ตลอดคืนวันตี้ 31 เน่อ ตั้งแต่ภาคค่ำ จุดธูปจุดเตียน ไหว้พระปู๋จาไฟเสร็จ ก็จะมีพิธีสงฆ์ พระเจ้าพระสงฆ์เถระ จะได้เจริญพระพุทธมนต์ สูตรพุทธมนต์ตัน สูตรตั้งลำ พระเถราจารย์ พระมหาเถระจะนั่งปรก อธิษฐานจิตปลุกเสกวัตถุมงคลต่างๆ จากนั้นก็จะมีก๋านเตสน์เตสนาธรรม ปฐมสัมโพธิคาถาเอย ธรรมพรหมจักรเอย ธรรมพุทธาภิเษกเอย ไปต๋ามลำดับ แล้วก็พอเถิงก่อนจะเตี้ยงคืน เฮาก็จะหยุดพิธีมณีกรรม แล้วก็สวดมนต์ธรรมกรรม สวดส่งท้ายปี๋เก่า แล้วก็จยมงคลคาถา สวดอิติปิโส ต้อนรับปี๋พุทธศักราชใหม่ แล้วหลังจากนั้นก็จะมีก๋านเตสน์ธรรมไปต๋ามลำดับแหม จ๋นกว่าค่อนรุ่งแจ้งประมาณตี 4 ตี 3 ตี 4 ก็จะมีก๋านกวนข้าวทิพย์ เปื้อตี้จะมอบถวายเป๋นข้าวมธุปายาส ในช่วงเจ๊าของวันตี้ 1 มกราคม อันเป๋นวันขึ้นต้นปี๋ใหม่ ปี๋ใหม่สากล ก็จะได้ถวายข้าวมธุปายาส เบิกเนตรก่อน เบิกเนตรเสร็จ ก็จะได้ถวายข้าวมธุปายาส จากนั้นก็จะได้ถวายเครื่องวัตถุปฐานไทยตานแด่พระเจ้าพระสงฆ์ แล้วก็เลี้ยงข้าวต้ม หรือว่าเลี้ยงข้าวกับญาติโยมศรัทธาเฮา ในช่วงกิ๋นข้าวน้ำจ้ำข้าวงาย ศรัทธาก็มาทำบุญ ถวายต้นเงินต้นทองต้นเพชรกั๋น เปื้อตี้สมทบก่อสร้างกุฏิสงฆ์โฮงหลวงของวัด แล้วก็รับมอบของตี้ระลึก ดังตี้ตุ๊ลุงได้บอกไป จะเป๋นเหรียญ จะเป๋นพระกริ่ง จะเป๋นพระองค์ลอย หรือญาติโยมตี้ได้สั่งจององค์พระพุทธรูปพระเจ้าสิงห์คำจำลอง ก็จะได้ลวดรับเอา เปื้อเป๋นมังคละมงคลปี๋ใหม่ตวยเน่อ ก็ขอแจ้งหื้อญาติโยมตังหลายได้ฮับฮู้ฮับทราบโดยทั่วกั๋น ในพิธีพุทธาภิเษกก็ได้นิมนต์พระเจ้าพระสงฆ์ ตึงหมดตึงมวลก็ประมาณ 30-40 รูป เป๋นชุด เป๋นชุด ทั้งชุดสวดมนต์ตัน ชุดนั่งปรก ชุดเตสน์ธรรม ชุดสวดเบิกเนตรหมู่นี้ เป๋นชุด เป๋นชุดไป ก็ญาติโยมตังหลายเน่อ บุคคละผู้ใด มหาอุบาสก มหาอุบาสิกาผู้ใด จะมีจิตเจตนาศรัทธาตี้จะร่วมเป๋นเจ้าภาพสังฆตาน ถวายกัณฑ์เตสน์ก็ดี กัณฑ์เตสน์มีสามกัณฑ์เน่อ มีกัณฑ์พุทธาภิเษก ประถมสมโพธิ แล้วก็ธรรมจักร สามกัณฑ์ ต้านผู้ใดจะร่วมเป๋นเจ้าภาพฮับกัณฑ์ใดกัณฑ์นึ่งก็ได้ หรือจะฮับตึงสามกัณฑ์ก็โมทนา ส่วนพระสงฆ์ตี้สวดมนต์ตัน พระสงฆ์เถราจารย์แหมก็ได้ สังฆตานชุดละ 2,500 บาท 2,500 บาท กัณฑ์เตสน์กัณฑ์ละ 3,000 บาท ต้านผู้ใดจะเป๋นเจ้าภาพเจ้าศรัทธา ก็แจ้งความประสงค์จ๋ำนงหมายมาได้เน่อ หรือจะร่วมต๋ามจิตเจตนาศรัทธาก็ได้ อันนี้ก็อนุโมทนาบุญ ในส่วนผ้าป่านั้นก็จะมีของตี้ระลึกมอบหื้อศรัทธาเฮาตวย ก็สุดแล้วแต่เน่อ จะเป๋นเจ้าภาพสิ่งใดอันใดก็ต๋ามจิตเจตนาศรัทธา ซึ่งเป๋นมหามังคลกุศล ส่งต๊ายปี๋เก่าต้อนฮับปี๋ใหม่ตวย ยิงนัดเดียวได้สามตั๋ว ขึ้นต้นปี๋ใหม่ตวย ส่งต๊ายตวย ได้มหามังคละมงคลตวยเน่อ ก็ขอขอบคุณทุกท่าน เอาละ เข้าสู่โหมดต๊ายรายก๋าน ใผจะได้โมทนาสาธุในบุญกุศล อ้ายเบี้ยวเตรียมตั๋วรายงานก่อนตั๋วเปิ้นละ เพราะจะใดก็อ้ายเบี้ยวตึงมาก่อน วันนี้เปิดตางหื้อเปิ้นเหียก่อน และเหียกำเน่ออ้ายเบี้ยว ยังบ่ทันได้บอกขนาดและเหียกำเน่อ มาละแดดตะแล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 ละ และเหียก่อนอ้ายเบี้ยว หลบให้คนอื่นซะบ้าง เออ ฮู้ละ อ้ายเบี้ยวตึงเตรียมกดหั้นละ แล้วก็ตะแลตะแลนี่ก็ผ่อละ ก็ของอ้ายเบี้ยวนั่นน่ะฮะ เปิ้นถ้าบ่ได้ยินเฮาบอกเนาะ เปิ้นถ้าบ่ฟังตุ๊ลุงบอกเนาะ ตุ๊ลุงอู้ได้ยินก่อ บ่ใจ้ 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 ฟังก่อตุ๊ลุงบอกเนี่ย ฟังแล้วยังปฏิบัติ เดี๋ยวต้องโดนหวาย ก็เดี๋ยวต้องฝากหวายไปตวยอ้ายธนวัฒน์ อ้ายธนวัฒน์เอาหวายเนี่ยไปเฆี่ยนก้นอ้ายเบี้ยวกั๋นเน่ออีก อู้ เออ ก็เดี๋ยวว่าจะเอากั๋นอี้ อันหมานแรก อันผมฮับกั๋นเน่อ 3,000 อี้ ไหวก่ะ หาเอาก่ะ วัน 3,000 วัน 300 300 หาหื้อได้ก่ะ 10 วันก็ได้ละลุง เออ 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 อนุโมทนา สาธุ สาธุ อ้ายเบี้ยวปฐมฤกษ์เบิกฟ้ากัณฑ์ธรรม 200 สาธุ อนุโมทนาบุญเน่อ อ้าว สายต่อไป หั้น ใผเอ่ย ตุ๊ดตุ๊ดตัดตัด สายหวานหมดละ เจริญปอน เจ้า นมัสการเจ้า วันนี้ขอเป๋นเบอร์ 2 เนาะ ตึงได้เป๋นเบอร์ 1 กับเปิ้นนะ ขนาดบอกแบบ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  เปิ้นดัดแป๊บ เปิ้นบ่ ยอม จักหลวนอันนี้ขวาขวาเนี่ย ฮะ จักหลวนดังไฟอยู่เนี่ย ฟังนั่นตึงวันเนาะ เออ โมทนาสาธุเน่อ เจ้า เจริญปอน นมัสการเจ้า อ่ะ ฟังตึงวันก็เตรียมกัณฑ์ธรรมไว้ตวยเน่อ อ่ะ สายต่อไป เจริญปอน เออ เจริญปอน จากไหนเอ่ย เจ้า แม่ค้าแม่ย้อยสันทรายเจ้า เออ ว่าจะใดเจ้านี่ อันตี้แม่ค้าฮับ อันน่ะ ฮับทองอ่ะ 200 อ่ะ ก็ตุ๊ลุงติด เอ้ย เดี๋ยวนี้ตุ๊ยัง ฮะ ตุ๊ยังเจ้า ฮะ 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 อะหยังก่อ ฮับทองปิดพระ 200 อ่ะ ฮับเมื่อใดละ เมินแล้วหยัง เจ้า เมินแล้ว เออ ก็เมินแล้วก็ประกาศเป๋นหมื่นเตื้อแล้วล่ะ อุ๊ย แม่ เออ บ่ได้ยินประกาศ โอ้ วันเปิ้นประกาศอี่แม่บ่ฟัง วันเปิ้นบ่ประกาศอี่แม่มาทวง มันไปล้ำไปซ้ำมา ซ้ำไปซ้ำมา ฟังตลอด แล้วก็อันสองคนตึงลูกสาวนะ แม่ทานามสกุลหยังก่อ วังศรี เออ ก็ประกาศตุ๊ลุงจด นางสาวรัศกร วังศรี เออ ตุ๊ลุงจด ลูกหลานบ่าวโอนไปหื้อ เออ ก็ตุ๊ลุงประกาศ อันนี้เมินแล้วเหรอเนี่ย แม่นก่อ บ่ได้ยินประกาศแล้วเจ้า โอ้ อี่แม่ถ้าบ่ตันได้ฟัง ฟังตลอดอะ มันมีการรับเลยนะ เออ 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 โอ้ สาธุ เดี๋ยวจะจดประกาศหื้อเน่อแม่เน่อ แม่ เดี๋ยวก่อน เอ้า เดี๋ยวจะ เพราะมันบัญชีมันคนละเล่ม เดี๋ยวจะจดเอาใหม่ แม่หยังก่อ แม่จันทา วังศรี เออ แม่จันทา วังศรี อ๋อ ใผแหม รัศกร นางสาวรัศกร วังศรี นางสาวรัชกร วังศรี 200 อ่ะ เจ้า เออ สาธุ อนุโมทนาเน่อ บ้านหยังก่อ เจ้า เจ้า ฮะ บ้านหยังก่อ แม่ย้อยสันทราย เออ เจ้า บ้านแม่ย้อยสันทราย อันนี้ฮอมแผ่นทองเนาะ เจ้า ฮอมแผ่นทองคนละ 10 แผ่นเจ้า เออ สาธุ อนุโมทนาบุญเน่อ เจ้า เจริญปอน ไหว้สาเจ้า บัญชีแผ่นทองมันมีแหมอัน แต่ตึงวันตึงวันนี้จะประกาศ ประกาศไอ้ตังผ้าป่าตังนี้แผ่นทองมันมีแหมอัน แล้วต๋อนประกาศเปิ้นถ้าจะบ่ได้ยิน เลยเปิ้นทวงมา ไม่เป็นไร ไม่ต้องกลัวหาย เพราะว่าชื่อของท่านมีหมดเน่อ ตุ๊ลุงจดไว้กู้คนน่ะ ถ้าบ่มีก็ทวงมาเน่อ เดี๋ยวตุ๊ลุงจะได้จดจ๋านจารึกจื้อหื้อ ตึงหมดตึงมวลตี้ฮอมแผ่นทองบ่าเดี่ยวนี้ 354 ท่าน ตุ๊ลุงประกาศไปตึงวันตึงวัน เป๋นหยังเปิ้นทวงมาก็ประกาศหื้อไป ไม่เป็นไร ก็อนุโมทนาบุญขอบคุณเน่อ กับโยมแม่จันทรา วังศรี นางสาวรัชกร วังศรี บ้านแม่ย้อย อำเภอสันทราย จังหวัดเชียงใหม่ ร่วมโมทนาบุญแผ่นทองคนละ 10 แผ่น รวมเป๋นเงิน 200 บาท ขออนุโมทนาบุญตวยเน่อ เอาสายต่อไป ใครจะอู้กับตุ๊ลุง เวลาเหลือแหมประมาณ 3 นาที ก็จะหมดเวลา อ้าว เข้ามาเน่อ มีก่อ หายไปหมด มีไหมเอ่ย เดี๋ยววันพูกตุ๊ลุงจะเอาอันนี้มัน วันพูกหรือว่าวันตี้มันปอมีเวลาเนาะ จะได้เอามาประกาศรายจื้อตี้เปิ้นปิดแผ่นทองแหมกำ เปื้อตี้จะได้บ่หื้อมันได้ตกหล่นเนาะ มีตึงปี้น้องตังเจียงฮายก็มี มีตึงปี้น้องตังละปูนลำปาง ก็ขอขอบคุณอนุโมทนาทุกสายบุญเน่อ ทุกสายบุญทุกท่านทุกคน มีก่อจ้า ใครจะอู้ตวยตุ๊ลุง เข้ามาเน่อ มีอันใดจะอู้จะจ๋าก็เข้ามา วันนี้เกือบว่าจะบ่ไหวละ ฟังเสียงนี่ก็ฮู้ บ่ลุกเน่อ ก็เหมือนนึ่ง ศรัทธา ถ้าฟังเฮา เฮาคนเดียวไม่เป็นไร ตายคาหน้าที่ช่างมัน เหมือนอย่างหลวงป้อ อันหยังก่อ หลวงป้อพระครูอาทรวิสุทธิคุณว่าจ้างมัน ต๋ายขำเวทีจ้างมัน อี้ลอ ตุ๊ลุงเปิ้นนั้นเป๋นนักจัดรายก๋านมาเมินเป๋น 30-40 ปี๋ 50 ปี๋ ขนาดนอนพักโรงบาลเปิ้นก็เตสน์อยู่ ตุ๊ลุงก็ได้ก๋ำลังใจ๋เนี่ย ก็เลย เป๋นหยัง อ่ะ ลุกมา มาเตสน์หื้อญาติโยมศรัทธาเปิ้นได้ฟัง จะได้จื้นใจ๋ บ่าเดี่ยวนี้มาหมดเจ็บแอวตวยแหม นั่งเมินก็ปอดตะงุบ งุบ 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 อดเอา อ้าว เจริญปอน แม่จันดี บ่น้อยใจ๋ บ่น้อยเจยหยังสักอย่างอะ ใจ๋เต็มปกติ ไม่มีคำว่าน้อยใจ๋ จะหยอกล้อเล่นไปอย่างนั้น เอาต๋ามอารมณ์เฮาไปอะกะ และต๋ามสภา ต๋ามสภาวะธรรมมัน วันนี้เสียงแหบๆ เนาะแม่เนาะ วัดถามหาละเฮ้ย โอ้ อันต้องดูแลสุขภาพเนาะ ก็นั่นนะ ก็ปอจะบ่ลุกแล้วนะ ก็กึ๊ดเติงหายอะเนี่ย จืดๆ เหนื่อยๆ ใค่นอนก็นอนบ่ได้ ก็ว่า เปิ้นถ้าฟัง ถ้าเป๋นน้อยใจ๋นี่ เขาบ่ลุกอะ เขาตึงฟังเฮาเอกอะ นอนแล้วก็บ่ลุกอะ อันนี้ก็ลุกมาเตสน์อยู่ สังขารธรรมมันไม่เตี้ยงมั่น ปล่อยมัน นั่นละ เพราะมันล้ม มันล้มคาเวทีก่ำลังเตสน์แล้วมันปังกระด้างลงซ้ำดีกั๋นนะ เปื้อได้จ้วยกั๋นเป๋นเจ้าภาพ โอ้ เตสน์ธรรมหื้อศรัทธาฟัง จะบ่ต๋ายนะเนาะ แม่นบ่ เจ้าจะเริ่มคนแรก ตุ๊ลุงต๋ายไปหยัง เตสน์ธรรมตากหงายหั้นต๋าย อย่างนี้เนาะ ปะโต้ศรัทธาเทมาจ้วยกั๋นโละๆ เนาะ กึ๊ดฮอดเปิ้นเตสน์ธรรมหื้อฟัง กู้เจ๊า กู้เจ๊า กูเอาสังแก่นเนาะ กูเอาล่องแก่นเนาะ อี้เนาะ ไปง่ายเตื้อ อยู่แหม 220 ก่อน จ้ะ ไว้ใก้ๆ ก่อน ใก้ๆ อันมีงานก็จะเข้าไปถึงน้องนะ สาธุนะแม่เน้อ เจ้า เจ้า สาธุ เจริญปอน เจ้า อ้าว เจริญปอน ป้อเลี้ยง ไหว้สาครับ เปิ้นได้โล่เด้อ โอ้โห บุญบารมีเปิ้นนักแต๊ เสียงโอ้อาโอ้อา รักษาสุขภาพเด้อ เข้าหน้าหนาว เปิ้นฮ้อนเปิ้นหนาวน่ะ ก็นั่นน่ะ เสียงแหบๆ แห้งๆ ปอจะบ่ลุกละ จืดๆ เหนื่อยๆ โอ้ย จะมันอดเอา ครับ สุขภาพเด้อ ไหว้สาครับ สาธุ สาธุ บุญฮักษาเน้อ เจริญปอน ครับ ขอบคุณอนุโมทนาบุญ โยมปี้อ้ายธนวัฒน์ โยมปี้ โยมอ้ายธนวัฒน์ สุสิงห์คำ ก็โทรมาเป๋นก๋ำลังใจ๋ ก็ตุ๊ลุงตุ๊เจ้าก็ได้ก๋ำลังใจ๋จากเปิ้น ก๋ำลังใจ๋อะหยังตุ๊ลุง โอ้ เปิ้นก็เอาใจ๋กู้อย่าง ตังวัด เอาใจ๋ตุ๊ลุง เอาใจ๋ตังวัด จ้วยเหลือเผื่อแผ่มาตลอด อันนี้ก็รอเนาะ ถ้าเปิ้นบ่ อันตังเหนือบ่มาก็ตึงบ่มาเนาะ เจ้า อ่ะ กั๋วเสียเปรียบเปิ้นแหละ เสียแต่ว่าบ่ได้โทรไปวัดเจ้า อ่ะ ได้มาหรือยัง เจ้า ของโปรดอ่ะ มันก็มีเจ้า เออ มันก็มี ปอมาถามบ่ได้ เดี๋ยวต้องรอก่อน เออ ปุ้น บ่ค่อยมากำเดียวปุ้น แหมเดือนเดียวอดเอา เอามากำเดียวบ่ มากำเดียวปุ้นน่ะ เจ้า เออ อ้าว ขอบคุณ อนุโมทนาเน่อ เจ้า สาธุ ฟังอยู่ เจริญพร ก็ ไว้กำลังใจเจ้า สาธุ ก็วันนี้มาครบทีม สิงห์เหนือ เสือใต้ ชายกลาง วันนี้เปิ้นมาครบทีม เออ อนุโมทนา ตุ๊ลุงก็อู้แต๊พ่องเล่นพ่องนะ ศรัทธาตี้เป๋นแฟนคลับ แฟนพันธุ์แท้จะฮู้ดี อู้ไปแต๊พ่องเล่นพ่องเอ้ยเน่อ เออ จะไปถือไปตือ อู้กั๋นหนัวใค่หัวกั๋นม่วน เมื่อเจ๊าก็ใค่หัวแหมหน้อย อายุยืนไปแหม 4 ปี๋ มะแลงแหมหน้อย ยืนไปแหม 4 ปี๋ บ่ต้องไปซีเรียสหยังกับมัน ก็อย่างตุ๊ลุงบอกเมื่อเจ๊าเนี่ย จืดๆ เนยๆ นะ ถ้าเป๋นเจ้าพ่องเนี่ย โอ้ พระบลุก ก็เดี๋ยวก็จะจดยาสัก 2 เม็ด ดบไป เดี๋ยวเตสน์ธรรมเสร็จก็ออกไปผ่อก๋าน อย่างนี้อย่างพ่อง ศาลาก็มาพ่นสี พ่นสีลานวัด ปิดคำพระเจ้า มีตึงวัน ถามว่าตุ๊ลุงได้พักก่อ ก็มันพักพ่อง บ่พักพ่อง อยู่ไป ต๋ามอันนี้ปันไป ต๋ามสภาวธรรมประคองกั๋นไป ป้นไปเป๋นวันเป๋นวันเน่อ เอาละ วันนี้เวลาหมด หมดเวลา ขออาราธนาคุณพระแก้วเจ้าสามประก๋าน ปกห่มกู้คู่กู้คนเน่อ ขับรถขับลางก็ขอหื้อปลอดภัย ก๊าขายก็ก๊าแม่นขายหมาน เดินต้าเดินตางไปตี้ไหนก็ขอหื้อปลอดภัย ติดต่อกิจก๋านใดๆ ก็ขอหื้อประสบความสำเร็จ อยู่บ้านบ่ดายก็ขอหื้อมีความสุขเน่อ อยู่ดีบ่ร้องตะแล่ เวลาหมดแล้วจะ